벽난로 막힌 거 괜히 들었어. 그날 이후로 새벽 2시 구물만 되면 집이 얼어붙거든. 처음 들었을 땐 썩은 고기 썩는 냄새만 올라왔어. 청소하러 온 아저씨는 굴뚝 카메라 넣었다가 지붕에서 그냥 떨어져 죽었고, 그날 밤 벽난로 안에서 숨 쉬는 소리가 나더라. 차가운 바람이 일정한 간격으로 내 얼굴에 훅훅 불어와. 며칠 뒤 또 새벽 2시 9분 안에 비명 지르는 소리에 뛰어나갔는데 불 켜자마자 까만 뭔가가 벽난로 안으로 쑥 말려 들어가더라. 바닥엔 사람 머리카락 같은 쭉쭉한 새카만 털뭉치만 남기고. 아내는 그날 이후로 못 찾았어. 근데 어젯밤 벽난로 턱 위에 반지가 하나 올려져 있더라. 그 더러운 털로 꽉 묶인 우리 결혼 반지. 오늘 새벽 2시 9분엔 나도 저 안으로 한번 올라가 보려고. 누가 날 기다리는 것 같아서.